은천이를 보고 아버지가 불렀습니다. 왜 그렇게 기운이 없느냐? 어디 아프냐? 아니에요. 친구들이 같이 놀아주지 않고 놀렸어요. 은천이가 힘없이 대답했습니다. 너는 어째서 그런 작은 일에 마음이 흔들리느냐? 사람은 겉모양보다 마음가짐이 중요하다는 것을 모르느냐? 작은 것에 마음 쓰지 말고 꿈을 크게 가지도록 해라. 아버지는 엄하게 타일렀습니다. 예, 아버지 말씀을 명심하겠습니다. 은천이는 대답했어요. 은천이는 뒷산으로 올라갔습니다.